남편이 비염을 앓고 있는데 밤에 코골이가 너무 심해요. 코를 골면서 입까지 벌리고 자니까 입냄새도 심하고 늘 피곤해 하더라고요. 그래서 양압기를 끼고 자는데 너무 시끄럽고 답답해합니다. 병원에서는 양압기가 효과 없다면 수술도 권하는데 수술은 마지막으로 생각해보고 싶어서요. 양압기 말고 치료할 수 있는 방법은 없을까요? 코골이에 효과 좋았던 치료법이 있었다면 그냥 지나치지 말고 알려주시면 감사하겠습니다. 라는 질문입니다. 일단은 그분이 양압기를 쓴다는 거는 혀 아래가 막힌 거예요. 코골은 원인이 코, 목, 젖, 혀, 기도, 폐 중에 누웠을 때 혀가 막히면 공기가 들어오면서 소리가 날 거 아니에요. 그러면 이제 코로 못 쉬니까 입을 벌렸을 거고, 입으로 쉬면 입에 세균이 코로 가니까 비염 계속 재발할 거고, 비염이 재발하면 양압기도 못 쓰겠죠. 또 입으로 쉬면 양압기 공기가 나가니까 소리가 커집니다. 공기가 나가는 만큼의 그 양압기 기에 보충을 해주거든요. 그래서 일단은 이 사람이 양압기를 낀다는 거는 코 수술을 해도 그 아래는 여전히 막혔기 때문에 양압기를 벗지를 못하실 거예요. 자, 그렇게 정리를 해보면 이분은 양압기를 껴야 되는 사람이고, 그 다음에 현재 비염이 있어요. 양압기를 아주 잘 쓰시는 분은 비염도 좋아집니다. 왜냐면 입을 다물게 되고, 양압기를 입을 다물고 코로 쉬는 거거든요. 그 양압기 필터에 세균이 걸러지기 때문에 비용도 같이 좋아지는 일석이조가 돼요. 그러려면 양압기 전문의가 정확하게 맞춰줘야 돼요. 자동은 안 돼요. 자동은 코 고는 소리로 넣어주는데, 그게 코 골고 무호흡이 있고 좀 있다가 공기를 넣어주는 거지 리얼타임으로 가는 게 아니거든요. 그게 딱 맞는 날도 있지만 그게 아직 자동이 이렇게 막 인간의 마음을 perfect하게 막 맞추고 그런 게 아니기 때문에, 물론 안 쓰는 것보다 낫지만, 그래서 양압기 전문의가 뇌파를 보고 정확하게 양압기를 측정해서 안경투수 맞추듯이 정확하게 양압기를 끼면 소리도 안 날 거고 양압기 효과로 비염도 좋아질 수 있다. 그게 특별한 수술 없이 할 수 있는 가장 좋은 방법이고요. 두 번째는 비염이 너무 안 좋으면 양압기 못 껴요. 코부터 막히니까. 코부터 막히면 입으로 쉬니까 양압기 공기가 막 역류될 거 아니에요. 그러면 막 허우적거릴 거 아니에요. 그래서 그분이 양압기 데이터를 보면 비염 때문에 양압기를 못 닿는지 데이터를 보면 분석이 가능해요. 이제 그때는 양압기를 더 효율적으로 잘 쓰려고 비염 정도 수술은 권장을 해도 됩니다. 그래서 그 비염 수술은 비염 수술하고 양압기를 끊는 게 아니라 양압기 효율을 넓히기 좋게 하기 위해서 비염 수술을 하는 거죠. 그 다음에 양압기 쓰면 코가 뚫렸고, 양압기 쓰면 입을 다무니까 코도 안 골 거고 비염도 제발 안 할 거죠. 그래서 양압기를 안 끼고 어떤 수술로 대처할 수 있는 건 없어요. 왜냐면 양압기라는 거는 혀, 기도, 폐 아래쪽에 문제가 생기는 거기 때문에. 그래서 양압기를 효율적으로 잘 수 있는 방법을 연구를 하시고, 그게 압력을 맞추든 자기한테 맞는 마스크를 잘 맞추든 아니면 양압기를 쓸 수 있게끔 코질환을 없애든, 그렇게 해서 양압기 피팅을 더 잘하는 것이 지금 치료할 수 있는 최선의 길이 아닐까 생각이 듭니다. 지금까지 예. 네, 질문이 있는데요. 네. 그럼 만약 양압기를 딱 사용을 했어요. 네. 근데 맨 처음에는 선생님이 이렇게 해서 맞춰주셨잖아요. 네. 그러다가 이게 또 불편함을 느끼거나 아니면 불편하진 않는데 뭔가 이렇게 좀 이상하다? 막 이런 느낌이 든다고 하면 다시 병원 네, 오시면 의료진한테 되죠. 해서 당연하죠. 그럼 또 다시 맞춰주시는 거예요? 네, 그러니까 양압기를 쓸 때 그 모든 데이터가 양압기 안에 녹화가 돼요. 그래서 그 데이터를 보고 불편하면 선생님한테 오시면, 만약 혈압약을 먹었는데 불편하면 선생님이 혈압약을 바꿔주듯이 오시면은 그게 마스크 문제인지 압력의 문제인지 아니 본인의 코질환의 문제인지 그걸 확인한 다음에 다시 잘 쓸 수 있게끔 도와주는 게 저희 의사 선생님의 역할이겠죠. 근데 자동으로 하면은 그건 못 맞춘다. 자동은 그렇죠. 이제 무호흡이나 코를 곤 다음에 얘가 뒷북으로 넣어주는 거예요. 리얼타임으로 막는 게 아니에요. 그러니까 코골이 무호흡을 없앨 수는 없어요. 최소화하는 거죠. 그러니까 자동은 뭐냐면 일단은 자동을 처음에 권한 사람이 몇 퍼센트 군이 있어요. 왜냐면 그 사람이 세팅 압력이 너무 높다 보면 처음부터 그걸 못하니까 약간 워밍업 운동하듯이 자동으로 이제 트레이닝을 하면서 자기 세팅 압력을 바꾸는 게 있고, 그 다음에 뇌파 검사를 할 수 없는 조건, 뇌파 전문의가 없거나
양악기 전문의가 없을 때는 일반 뭐 이비인후과나 일반 거기서는 그냥 뇌파를 세팅 못 하니까 그러니까 일단 자동 세팅해 놓으면 일단은 위급한 거 불은 끄거든요. 그래서 전문의가 아닌 일반인들이 양악기 처방을 받을 때는 이 자동 양악기를 많이 처방을 할 수밖에 없죠. 그래서 자동 양악기 써도 나쁘진 않지만 그 자동 양악기가 불편하거나 이런 문제가 있으면 이제 그때는 이제 정확하게 뇌파로 자기한테 맞는 적정 압력 검사를 통해서 자기한테 맞는 적정 양악기 쓰는 거예요. 그러니까 안경을 쓰는데 이게 자동 도수를 맞추는 거예요, 대강. 근데 나 너무 어지러워 이러면은 안과 전문의가 정확히 도수를 맞춰줄 수 있잖아요. 안과 전문의가 있다면. 근데 일반인들은 못 맞추니까 안과 전문의 아니니까 안 쓰는 것보다 나니까 일반적인 자동을 줬는데 그게 자기가 적응하면 되는데 힘든 사람들은 조금 더 전문의 쪽에 가서 자기한테 맞는 압력을 이제 찾는다고 이해하시면 될 것 같습니다. 압력을 맞춰주는 건 당연한 건데 그런 교육이나 훈련도 이렇게 가는. 그럼요. 압력도 해야 되고 양압기를 끼고 쉽게 잘 수 있지만은 자세에 따라서도 항상 옆으로 자는 사람 공기가 셀 거 아니에요. 네네. 예, 그런 교육도 필요할 거고 거기에 따른 마스크 종류도 잘 골라야 될 것 같고요. 그쵸? 네. 그 다음에 그날 코 질환에 따라서도 또 다르니까 예, 코 상태도 봐야 돼요. 네, 질문. 코골이나 수면무호흡증 환자 같은 경우에 수면다운 검사가 건강보험이 적용되는 걸로 알고 있는데 그러면 검사를 한 번 더 하면 그것도 건강보험 적용되나요? 네, 건강보험이 좋은 질문인데 2번까지가 돼요. 처음에는 수면다운 검사 병을 확인하고 진단을 내리기 위해서 검사를 받는 거고요. 그 다음에 이거는 양압기를 끼고 압력 검사를 맞추려고 또 자요. 그건 양압기 압력 적정 측정 검사인데 그거까지도 다 국가에서 보험 커버가 됩니다. 심지어는 그거를 받으신 분도 그 검사를 해서 압력을 썼는데 압력이 너무 안 맞아요. 그럼 재검을 할 수도 있잖아요. 그것도 6개월 지났을 때 우리가 사유를 기재하고 다시 압력 검사해야 되는 이유를 설명하면 그것도 이제 국가에서 보험으로 해줍니다. 인정이 되는. 인정이 돼요. 양압기 치료하려고 그러면 원래 두 번, 원래 두 번 하는 게 맞는 가장 정통 방법이라고 생각하시면 됩니다. 네, 지금까지 신경과 전문의 한진규였습니다. 감사합니다.